네, 양다리 아, 걸치다가 뺏기는 거지, 재미없어. 양다리. 진짜 희령 저거 올려달라니까 올리지도 않고 저게. 올렸잖아, 올렸잖아. 아니 다른 것도 올려달라고. 다른 건 재미가 없다고. 뭐야? 오메가 뭐야? 오메가? 오메가 누구야? 오메가가 누구야? 저거, 그 아. 흑인이잖아. 뭐? 흑인 아니야, 우메가? 백커디라 그래? 얘 누군데? 흑인. 김정 후련님, 너 예. 면상? 흑인이잖아요는 반말이고요. 아니 조용히 해. 본인 넌또 나이가- 가오 잡지마. 하나도 안 무서워. 오메가는 뭘 또 그렇게 누구야? 반말이야. 반말은 나한테 맞춘다고. 하나도 안 무서워. 뭘 그렇게 얘들아, 멈춰. 얘들아, 멈춰. 아 근데 오메가가 멈춰. 누구야 진짜? 하나도 안 무서워. 뭘 그렇게 반말이야. 뭘 반말은. 아무것도 못하고 그냥 가만히 있다. 하나도 안 무서우니까. 뭘 그렇게 가오 잡으면서 뭘 잡으면서 하나도 안 무섭잖아. 하고 있어. 한 대 맞으려고. 하나도 안 무섭잖아는 네가 했잖아. 응, 니가 하나도 안 무서워. 응, 니가 아무것도 못 미친놈들 그만해. 이건 뭐야? 학교에서도 그래요? 예미가 참이슬 한 병 없었으면 안 나왔을 응, 텐데. 니가 하나도 안 무서워. 응, 니가 하나도 안 무서워. 가오잡들 바보 같은 놈들아 재미없어. 그게 무슨 개잡종과 쓰레기야. 재미없다고 바보 같은 있어. 놈들아. 뭘개 잡종이야. 개 잡종은 네 여명상이 개 잡종이겠지. 어디서 박나래 닮은 놈이 개 잡종이라고 몰라. 못 이기는 맞아. 게 하나도 아니고 못하면서 이거는 아무것도 못하면서 얼굴 클래시로야. 고블린 내 닮은 바보들이 놈이. 얘기하는 거 아니에요? 아무것도 어디서 못하면서 박나래 가만히 닮은 있으라니까. 놈들 응리얼그 응리얼그 어디 응리얼그 보는 응리얼그 기분이야? 응리얼그 응리얼그 그건 재밌을 것 같아. 응리얼그 말로 아니야. 그냥 가만히 있으란 여러분 저기 막 구경 한번 아무것도 해주세요. 못하잖아. 그걸 그렇게 가만히 가만히 있으면 있어. 가만히 아무것도 있으라, 못하면 그냥 바보 가만히 같은 있란 놈아. 말이야. 그냥 아무것도 가만히 있어야 될 것을 가만히 있으라 하나 바보 같은 놈이 그냥 가만히 있으면 될 것을 바보 같은 놈. 아, 이거 안 들리는 거. 오. 바보 같은 멍청한 놈아. 아무것도 못하면 그냥 가만히 있으란 말이야. 이 맨날 다리 길려가 아무것도 안 그러니까 바보 같은 놈은 가만히 있어. 바보 같은 놈은 멍청한 놈이 가만히 있어야 될 것을. 와, 이거 뭐야, 얘네? 아니, 소리 줄여야겠다, 이거. 아, 마이크 그래 그래 슬림이 엄마 뭐라고? 그래 슬림 엄마 말해봐. 그래 그래. 슬림 엄마 화가 많이 났네. 슬림 엄마 이렇게 화나는데? 씨발. 아, 레전드네. 와. 흑인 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 와, 이거 지렸다. 역대급이다. 왜 이렇게 와. 화나 있는 거야? 무서워서 말 못 흑인 하겠어. 지렸다. 재미도 없는 거 꺼내가지고 지랄이 한 대 맞으려고. 아이스야. 하나도 안 무서운데 뭘 그렇게 그룹끼리 뭘 싸우고 그렇게 있네. 재밌는 척하고 있어. 마이크 아무것도 못하고. 끄고서 이렇게 낄낄 깔깔 켜고 왜 지금 나한테 재미없다고? 너보다 나 바보 같은 족구랄까. 놈들아. 가오 잡지 마. 어디서 재미없는 들이 해가지고 아니, 왜 난리야. 니들끼리 싸워? 아이스야. 그룹끼리 너 에미가 왜 중국산 내부 돈도 안 분열이야, 썼으면 안 내부 나왔어. 분열. 패드립 신고 수고 영점 잘 먹어. 너 영정, 응, 너 영정, 응, 네 마지막 오버워치, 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 응, 네 얼굴 맞지, 응, 네 얼굴 아무것도 못하지, 응, 네 얼굴, 너 패드립 받고 신고할게. 아무것도 못하는 그냥 가만히 있으란 말이야. 뭘 그렇게 가만히 있어. 아무것도 못하잖아. 그냥 아무것도 못하는 거, 아무것도 못하는 거, 아무것도 못하는 거, 그냥 죽겠다, 죽겠다, 부려붙여. 노래하면 죽겠다, 아무것도 못하는 그냥 가만히 있고 아무것도 없지, 아주 가다. 같은 놈아 쓰고 마. 넌 계속 뭐 루서 라이나. 아니 근데 슬림아
니네 아빠 오! 인터판에서 나와가지고 나한테 까불길래 나한테 때렸는지 뭐라고 하는지 알아? 뭘 뭐라 그러는 줄 알아. 대답 받으려고 하지마. 한 대 맞으려고. 뭘 대답 받으려고 해. 뭘 대답 받으려고 해. 공부나 대답 받으려고 해. 뭘 대답 받으려고 해. 아무것도 못해 그냥 가만히 있으란 말이야. 뭘 그런 줄 알아. 뭘 그런 줄 아는데 한 대 맞으려고 아무것도 못하면서 뭘 그런 줄 알아. 하나도 안 무서운데 우리 얼굴 한 대 맞아 죽겠다. 뭘 대답 받으려고 아무것도 못해. 우메가는 왜 그룹이야? 누가 초대했어? 오메가 니네 아빠가 그룹이야? 뭐라 했냐면 아 오메가야 넌 나가. 안 척하려고 근데 강퇴한 거 봐. 없잖아. 아가씨 친구 많은 척하면서 그래서 이렇게 니네 아빠 흑인도 포기한 잼민이들. 어떻게든 오인이 니네 아빠 나한테 한 대 맞고 이러더라. 한 명도 없잖아. 넌 그냥 아이 아니 친구 하나도 안 무서워. 네 소리 다 안 들려. 네 소리 다 안 들려. 우리 오디오로 다 꽉 찼단 말이야. 너는 나한테 안 된다고. 너는 나한테 안 된다. 이 말이 안 들려. 안 보이지. 너는 안 되지. 넌 나한테 안 된다. 이 말이야. 내가 우리가 오디오를 다 꽉 찼단 말이야. 내 소리는 다 안 들린단 말이야. 내 얼굴에 그냥 왔단 말이야. 저거 내가 말이야. 너다 죽었다. 네. 아, 내 옛날 모습 보는 것 같다. 완벽하구만. 야 이제 그만해야겠다. 그러니까 야 이러다가는 졌어. 우리가 졌어. 졌다 이놈아. 야. 졌어. 이걸 다 해놓고 우리가 졌대. 아, 우리가 졌다. 바보 같은 놈들아 우리가 우리 졌어. 한 개다. 너네끼리 너는 우리 한 개니까. 우리는 2번 동안 하얗게 불태워가지고 이제 에너지가 야, 얘들아, 없어. 진짜 조금만 수고했다. 더 야, 크면 우리가 저기 졌어. 어떤 뜻인지 알게 우리가 될 텐데. 진짜 졌어. 우리 내가 너 뻥치실 것 조용히 같아 하고 지금. 바보 같은 놈아. 아 진짜. 첫 번째 소비를 너무 많이 했어. 그러니까. 이것보다 너무 많이 했어, 100배치만. 첫 번째 너무 아 많이 영상 잘 건졌다. 아니 아, 그 오메가 2마디 했어야 돼. 꺼내고 아. 저 새끼들의 한 1000마디를 건져냈네. 오케이, 종료. 아, 종료할게요. 야, 너무 야 힘들어. 오늘 진짜.